భగవంతుడి దగ్గరికి వెళ్ళినప్పుడు మనం ఏం మాట్లాడతాం? ఆయన నా నేత్రాలు సరిపోలేదు, ఒక దివ్య నేత్రంతో చూశాను ఆయన అని చెప్తారు. అంటే దివ్యం అంటే పూర్తిగా ఏంటంటే ఒక దానికన్నా గొప్పవాడు ఏమీ లేదు. మహా అన్న ఓడికి, దివ్యత్వం అన్న ఓడికి ఇంకంతకన్నా గొప్ప మహా ఓడ్స్ ఏం లేవు. మహా అన్న ఓడి ఒకటి, దివ్యత్వం అన్న ఓడికి అంతకన్నా గొప్ప వర్డ్స్ ఇంకేమీ లేదు. ఏదైతే పవిత్రంగా ఉందో, ఏదైతే మన కళ్ళతో చూసింది కాకుండా మనసుతో ఏదైతే చూస్తున్నామో అది దివ్యత్వంలోకి వస్తుంది. నేత్రాలతో చూసింది నేత్ర దర్శనం మాత్రమే. మనసుతో చూసింది కదా, ఆత్మ పదార్థంగా చూసింది ఏదైతే ఉందో అది పూర్తిగా దివ్యత్వంలోకి వస్తుంది. ఆ దివ్యత్వంలోకి మనం రావాలి అంటే పూర్తిగా మనం నేర్చుకోవాల్సిన విషయం ఏంటంటే అసలు నిజంగా ఆత్మ ఎందుకు వచ్చింది ఇక్కడికి? ఈ ఆత్మ అనే పదార్థం ఎందుకు వచ్చింది? ఒక బ్రహ్మ పదార్థంగా వచ్చి ఇక్కడ ఈ భూమి మీద ఏం చేస్తుంది? ఏం నేర్చుకుంటాకు వచ్చింది? తన ద్వారా